హాయ్ వ్యూయర్స్, నా పేరు భరత్ అండి. నేను వాష్మ్యాక్ నుంచి మాట్లాడుతున్నాను. సో టుడే మనం ముంగట ఉన్నది ఏంటంటే స్పాటింగ్ టేబుల్. ఈ స్పాటింగ్ టేబుల్లో ఓన్లీ మీరు స్పాట్స్ తీయగలుగుతారు. సో అందరూ అనుకుంటున్నట్టు ఇందులో డ్రై వాషింగ్, డ్రై క్లీనింగ్ లేకపోతే ఐరనింగ్ ఏం అవ్వదు. దిస్ మిషన్ ఈజ్ ఓన్లీ ఫర్ స్పాటింగ్ అండి. మరకలు ఏవైతే ఉంటాయో మరకలు తీయడానికే ఈ మిషన్ ఇది. సో దీనిపైన మనకి ఎలా అంటే మనకి దీనికి కావాల్సిన కెమికల్స్ అన్నీ ఉంటాయి. ఏ మరక తీయడానికి ఆ మరక కెమికల్స్ ఉంటాయి. అది మనం ఇక్కడ ప్లేస్ చేసేసి జస్ట్ సింగిల్ ఒక పర్సన్ మనకు ఇక్కడ దీంతో కెమికల్ స్ప్రే చేశాక, అలానే ఇక్కడ ఎయిర్ కూడా మనము దీనిపైన ఎయిర్ కూడా మనం స్ప్రే చేస్తాము. స్ప్రే చేశాక జస్ట్ బ్రష్తో మనం రబ్ చేసినట్టు అయితే ఏదైతే డర్ట్ ఉంటుందో లేదా స్పాట్ ఉంటుందో ఆ స్పాట్ అనేది క్లియర్గా వెళ్ళిపోతుంది మనకి. అంతే తప్ప ఇందులో మనకి డ్రై క్లీనింగు, డ్రై వాషింగు లేదా ఐరనింగ్ అవుతుంది అని అనుకుంటారు కొంతమంది. అది అవ్వవు, అడగద్దు కూడా, మీరు అలాగా కన్ఫ్యూజ్ కూడా అవ్వద్దు. సో ఈ మిషన్ ప్రైస్ వచ్చేసి 2,25,000 నుంచి స్టార్ట్ ఉంది. ఇంకా డీటెయిల్స్ తెలుసుకోవడానికి అనుకుంటే మీరు డిస్క్రిప్షన్ ఉన్న నెంబర్స్ పైన కాల్ చేయండి. సో మన దగ్గర రెండో మిషన్ వచ్చేసి డ్రై వాషింగ్ మిషన్ అండి. సో ఈ డ్రై వాషింగ్ మిషన్ ఎలా అంటే మనకి ఇంట్లో ఉన్న వాషింగ్ మిషన్ లెక్కనే, కానీ బట్ మనం ఇంట్లో వాటర్ ఇంకా డిటర్జెంట్ వాడతాం, కానీ ఇది వచ్చేసి పెట్రోల్ బేస్డ్ సాల్వెంట్ వాడతాం ఈ మిషన్లో. ఇది మనకి ఎలాంటి శారీస్, కాస్ట్లీ శారీస్ కానివ్వండి లేదా సూట్స్, బ్లేజర్స్ ఏవైతే ఉంటాయో ఇది పర్ఫెక్ట్గా డ్రై వాష్ చేస్తుంది, కలర్ పోకుండా. కన్ఫ్యూజ్ కావద్దండి, ఇది ఓన్లీ డ్రై వాషింగ్ చేస్తుంది. అంతే తప్ప ఇందులో మరకలు పోతాయని అడగద్దు లేదా ఐరనింగ్ అవుతుందని అడగద్దు. ఇది ఓన్లీ డ్రై వాషింగ్ మిషన్, యూస్ ఫర్ ఓన్లీ వాషింగ్. ఏదైతే కాస్ట్లీ బట్టలు ఉంటాయో వాష్ చేసుకోవచ్చు. ఇది 7 kgs కెపాసిటీ. దీని ప్రైస్ వచ్చేసి 3,50,000 నుంచి స్టార్ట్ అవుతుంది. సో మూడో మిషన్ వచ్చేసి ఐరనింగ్ మిషన్ అండి. నా ముందు ఇక్కడ కనిపిస్తుంది ఐరనింగ్ మిషన్. ఈ మిషన్లో మీరు ఆల్ టైప్ ఆఫ్ శారీస్ ఐరన్ చేసుకోవచ్చు. అంతే తప్ప ఇందులో మనము డ్రై క్లీనింగ్ చేసుకోవచ్చా, మరకలు తీయడానికి స్పాట్ రిమూవింగ్ చేసుకోవచ్చా అని కస్టమర్లు అడుగుతారు. కన్ఫ్యూజ్ అవ్వద్దు, ఇందులో ఓన్లీ ఐరనింగ్ అవుతుంది. ఈ స్ప్రే ఏదైతే ఉందో మీకు ఈ స్ప్రే పెట్టుకుంటే ఓన్లీ వాటర్కి పనికి వస్తుంది, లేదా మా అంటే కొద్దిగా గంజి మీరు స్ప్రే చేసుకోవచ్చు. అంతే తప్ప ఈ స్ప్రే ఉంటే మనకి డ్రై క్లీనింగ్ లాంటిది లేదా డ్రై వాషింగ్ లాంటిది లేదా మరకలు చేయడానికి స్పాటింగ్ అంటారు చూడండి, అలాంటివి ఏం అవ్వదు. ఓన్లీ వాటర్ కోసమే ఇది. ఈ మిషన్ ప్రైస్ రేంజ్ వచ్చేసి 2,25,000 నుంచి స్టార్ట్ ఉంటుంది మన దగ్గర. సో నేను చెప్పేది ఏంటంటే మీ అమాయకత్వమే వేరే వాళ్ళకి మార్కెటింగ్ వాళ్ళకి ప్లస్ పాయింట్ అవుతుందండి. ఎందుకంటే మీరు ఒక దగ్గరికి వెళ్ళేసి వాళ్ళని ఇందులో అన్నీ అయిపోతాయని వాళ్ళు చెప్పింది నమ్మి మా దగ్గరికి వచ్చారనుకోండి, అంటే చాలా కష్టం అవుతుంది మీకు ఎక్స్ప్లెయిన్ చేయడానికి. ఎందుకంటే ఒక్క దాంట్లో అన్నీ ఏం అవ్వవు. మా దగ్గర పనిచేసి వెళ్ళిన వాళ్ళు కూడా ఇలానే చెప్తారు, ఏంటంటే ఇందులో అన్నీ అయిపోతాయేమో అని చెప్పి. అదే పట్టుకొని కస్టమర్స్ మా దగ్గరికి వచ్చి మమ్మల్ని ఏమడుగుతారంటే ఇలా ఫోల్డింగ్ కూడా అయిపోతుందా, డ్రై క్లీనింగ్ అయిపోతుందా, స్పాట్ రిమూవింగ్ అయిపోతుందా అని చెప్పేసి. అదంతా రాంగ్, మీరు నమ్మకూడదు. మీరు రండి, మేము ప్రతి ఒక్క దాని గురించి క్లియర్గా ఒక్కొక్క మిషన్ గురించి మీకు క్లియర్గా డిస్క్రిప్షన్ చేసి మీకు లైవ్ డెమో కూడా చేసి చూపిస్తాం మేము. సో మీకు ఇంకా డీటెయిల్స్ తెలుసుకుందాం అనుకున్నారు, ఇంకా డీప్గా తెలుసుకుందాం అనుకుంటే మాత్రం మీరు మా నంబర్స్ పైన కాల్ కూడా చేయొచ్చు. అలానే మా ఆఫీస్కి డైరెక్ట్గా విజిట్ చేయొచ్చు. మేము సికింద్రాబాద్ ఓల్డ్ బోయినపల్లిలో ఉన్నాం, మా ఆఫీస్ లొకేటెడ్ ఉంది. అలానే మా ఆఫీస్ టైమింగ్స్ వచ్చేసి మార్నింగ్ 9:30 to ఈవినింగ్ 6:30 PM దాకా ఓపెన్ ఉంటుంది. అండ్ వేరే ఊర్ల నుంచి వచ్చే వాళ్ళు ఎవరైనా కుదరదు, మీకు ఈ రోజుల్లో వీక్ డేస్లో రావడానికి కుదరదు అంటే కూడా సండేస్ కూడా వీఆర్ రెడీ టు ఓపెన్ ఫర్ యూ. మీరు వచ్చి ఇంకా డైరెక్ట్గా విజిట్ చేయొచ్చు, ఫిజికల్గా కూడా చూసుకోవచ్చు మిషన్స్.